과로와 스트레스와 비만은 코골이의 최대 원인 중에 하나입니다. 과로와 스트레스로 인해서 코골이가 심해진다면 스스로 노력해서 몸 컨디션을 최대한 쾌적하게 맞춰줄 필요가 있고, 비만으로 인해서 코골이의 원인이 된다면 스스로 노력해야 되는 부분이 분명히 있습니다. 주무시기 전에 술을 섭취한다거나 음식물을 과다하게 섭취하는 것은 살이 찔 뿐만 아니라 코점막이나 그 주변 조직을 붓게 만들어서 코골이가 더 심해질 수 있습니다. 규칙적으로 운동하는 생활 습관도 굉장히 좋은 코골이 치료법 중에 하나고요. 특히 잠이 안 오신다고 수면제나 항히스타민제, 신경안정제 같은 약물을 복용하는 것은 또 코골이의 원인이 될 수 있습니다. 그런 약물은 좀 삼가해 주시는 게 좋겠습니다. 가족들과 함께 앓는 질병 코골이. 부작용 없는 한방 치료로 이제는 편안한 수면을 취할 수 있다.